녹음, recording, pornographing, 소리를 테이프나 CD 등의 기계장치에 기록함, 또는 그렇게 기록한 소리. 녹음을 듣다. 녹음, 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 얼음이나 눈에 열을 가해서 물이 되게 하다. 녹음, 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 녹음 travail. 차나무의 잎을 딴 후 햇볕에 말린 푸른색 잎 또는 그 잎으로 만든 차 녹차를 마시다 녹화 실제 모습이나 동작을 나중에 다시 보기 위해서 기계장치에 그대로 옮겨둔 방송 녹화를 하다 보드캐스트 논리 논리 로직 리즈닝 바르게 판단하고 이치에 맞게 생각하는 과정이나 원리 논리에 맞다 논리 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 논의를 거치다 논의를 거치다 논쟁 논쟁 리베이트 argument 생각이 다른 사람들이 자신의 생각이 옳다고 말이나 글로 다툼 논쟁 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 Play. Have fun. 놀이등을 하면서 재미있고 즐겁게 지내다. 친구들과 놀다. To hang out with one's friends. 놀라다. Be surprised. Be astonished. 뜻밖의 일을 당하거나 무서워서 순간적으로 긴장하거나 가슴이 뛰다. 큰 소리에 깜짝 놀라다. To be startled by a loud sound. 놀랍다. Amazing. 감동할 만큼 훌륭하거나 굉장하다. 놀라운 변화를 이루다. To achieve an amazing change. Okay, let's repeat just words and examples in Korean. While I'm reading, you can try to read together with me in Korean or translation in English. 녹음. 녹음. 녹음을 듣다. 녹이다. 얼음을 녹이다. 녹차. 녹차를 마시다. 녹화. 방송 녹화를 하다. 논리. 논리. 논리에 맞다. 논의. 논의를 거치다. 논쟁. 논쟁을 벌이다. 놀다. 친구들과 놀다. 놀라다. 큰 소리에 깜짝 놀라다. 놀랍다. 놀라운 변화를 이루다. 놀라운 변화를 이루다. 톡톡. Tem피에 정받 bauen. 체로 Vic어. isto님. stinky yeux. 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 vE whAM으니까. 감사합니다.